พี่น้องคะ มาก่อนพี่น้องคณะนี่ เอาอีกว่า สอดแจ้ง นุ่มนิ่มมาก อยู่ใต้สาดเดี๋ยวนี้ สอดแจ้งว่าครับ บุบบับบุบบับอยู่ สอดแจ้งครับ น้ำแหม เอาว่าพี่น้อง เอาว่าพี่น้อง ม่วนค่ะ มื้อนี้ม่วน เอ้ย บุบบับบุบบับ นุ่มนิ่มนุ่มนิ่มมาก เพราะว่าใต้นี้มีน้ำอยู่ประมาณครึ่งแข้งนะคะ เป็นไดเฮ้ย เป็นจังได กำลังภาวนาให้ฝนเซาตก โอ้ มาได้นั่งเทิงล่างคักแท้ มาดามเลย มาดามเลย มาดามเลดเป็นจังไดคะ ย่างอ้อมเต็นท์อยู่ บ่มีหม่องสิอยู่ พี่น้อง เบิ่งน้ำ เบิดคำสิเว้าค่ะ ไอ้บี้เป็นจังได ทำไมเธอโป๊เปื่อย โอ้ย เหมือนน้ำพระเอก สาเดวี่กับอ้วมบ่ต่างกัน พระเอกปอนเป็นจังไดคะ ใครแน่อยู่ ใครแน่แบบใด โอ้ เพิ่นอยู่ทางโน้น มีโน่น มีโน่น แน่นอน ปาด ถืกฝนกะบ่หลบเด้ โอ้ คน พ่อเบิ่ง ปาด พ่อเบิ่งมาบ่ใส่เสื้อผ้าแท้ พ่อเป็นจังได เป็นจังไดทางนั้น หม่องพ่ออยู่กับพี่น้อง น่ะ คุณแม่เพชรนภานะคะ สบายดีไหมคะ คุณแม่คะ สบายดี วันฝนตกค่ะ แม่เหมือนอยู่บ้านเลยอ่ะ ไปใส่แล้วอึ่งน้องตาย น้องตาย โชว์อึ่งหน่อย ป๊าด พี่น้องน้องตายหมานคัก อึ่งเต็มถุง โอดโพ โอ้ย พี่น้อง หลังฮ้านคือแบบ หลังฮ้านมันอันนั้นแฮงแล้วเดี๋ยวนี้ โอ้ จะพามาดู สภาพเป็นอย่างนี้เลยค่ะ น้ำแบบยังลึก ขอกำลังใจเด้อพี่น้องเอ้ย อย่าตีกัน คันตีกันนี่ พระเอกหมอลำผมก็สู้คือกันเด้นะครับ เบิ่งซอยกันนะครับ ขอกำลังใจเด้อค่ะ โดยเฉพาะบ้านเขาเดินแล้วนะครับ เดินแล้วนะครับ เป็นจังใดล่ะ เป็นจังใดล่ะอ้ายเอ้ย แล้วก็ที่สำคัญผมได้ติดกล้องวงจรปิดนะครับ สองตัวนะครับ ผู้ใดตีกันมื้อนี้นะครับ ฟังดีๆเด้อ ผู้ใดตีกันมื้อนี้ ให้จ่ายค่าหมอลำนะครับ ให้จ่ายค่าหมอลำ โอเคบ่ครับ เบิ่งซอยกันนะครับ คนกะลิ ผู้ใดตีกันจับไว้นะครับ ก็ประเด็นคือน้ำ ให้ได้ใช้ค่าหมอลำ ผมเอง ครอบครัวผมนะครับ ไม่ใช่แค่บาง ไม่ใช่แค่บางที่นะ นะครับ หมอลำเมืองกวนคืนความสุข คือพื้นทั้งหมดเลยในบริเวณหลังเวทีแล้วก็หน้าเวที สู้ไปนำกันเด้อค่ะพี่น้อง ขอกำลังใจหน่อยเด้อค่ะ ขอกำลังใจหน่อยนะคะ ปีหน้านะครับ รับปากกับ